స్పందనలో ఫిర్యాదు చేసిన కడపాయపల్లె రైతాంగం పెన్నా నది కోతకు గురైన భూములకు న్యాయం ఎక్కడ? రైతు ప్రభుత్వం అని చెప్పుకుంటున్న వైసీపీ ప్రభుత్వం కోతకు గురైన భూములకు న్యాయం ఎక్కడ? స్పందనలో ఫిర్యాదు చేసిన రైతాంగం. కడప జిల్లా రాజంపేట నియోజకవర్గం సిద్ధవట మండలం పెన్నా నది తీర ప్రాంతమున పంటలు సాగు చేసి జీవిస్తున్న రైతుల పంటలు పెన్నా నది వరద బీభత్సంలో ప్రతి ఏటా భూములు కోతకు గురైపోతున్నాయని మాకు న్యాయం చేయండి అని ఈరోజు సోమవారం కడప కలెక్టరేట్ స్పందనలో ఫిర్యాదు చేశారు. ప్రజాప్రతినిధులు వచ్చి హామీ ఇచ్చినా కూడా రైతులకు న్యాయం ఎక్కడని రైతు ప్రభుత్వం అని చెప్పుకుంటున్న వైసీపీ ప్రభుత్వం రైతుల భూములు కళ్ళ ఎదుటనే వేసిన పంట భూములు కొట్టుకుని పోతున్నా ఎన్నో దినపత్రికల్లో మా బాధ చెప్పినా కూడా రైతు ప్రభుత్వం అని చెప్పుకుంటున్న వైసీపీ ప్రజాప్రతినిధులు రైతుల పక్షాన నిలబడి న్యాయం చేయలేదని రైతులు వాపోయారు. స్పందనలో ఫిర్యాదు చేశారు. జిల్లా అధికారులు స్పందిస్తూ రైతుల భూములు కోతకు ఎన్ని ఎకరాలు పోయాయి, సర్వే నెంబర్లతో మాకు మరోసారి సమర్పించాలని మాకు హామీ ఇచ్చారని రైతులు వాపోయారు. తెలుగుదేశం పార్టీ పార్లమెంట్ కార్యదర్శి రైతుల పక్షాన మాట్లాడుతూ నేడు సోమవారం జిల్లా కలెక్టర్కు ఆఫీసులో రైతుల పక్షాన న్యాయం చేయాలని ఫిర్యాదు చేశామని, రైతుల సమస్యలు ప్రభుత్వం తీర్చి కోతకు గురైన భూమి నష్టపరిహారం చెల్లించాలని, లేని పక్షంలో దశల వారీగా నిరాహార దీక్షలు రైతుల పక్షాన ప్రభుత్వంపై పోరాటం చేస్తామని తెలుగుదేశం పార్టీ పార్లమెంట్ కార్యదర్శి నాగమున్ రెడ్డి తెలియజేశారు. మీడియా మిత్రులకు నమస్కారం. మా సిద్ధోడు మండలం కడపాయపల్లె, లింగంపల్లె, తక్కువలి విలువైన భూములు పెన్నా నది ఒడ్డున ఉన్నాయి. విలువైన భూములు కోత గురవుతున్నాయి. ఈ గురికాలం వల్ల ఈ గ్రామాలకు ఏటికి గ్రామానికి 400 కేవలం 400-500 మీటర్ల దూరంలో ఉన్నాయి. మేము ఈ దెబ్బ ఏరుస్తే మాత్రం గ్రామాలు ఖాళీ వస్తుందేమని భయపడుతున్నారు గ్రామస్తులు. రైతుల తరఫున మేము స్పందనలు అర్జీ ఇవ్వడానికి వచ్చాము. కలెక్టర్ గారు బాగా స్పందించారు. ఆయన సంబంధించిన అధికారులకు రెఫర్ చేసి మళ్ళీ ఫుల్ డీటెయిల్స్ సర్వే నెంబర్లు ఏ గ్రామంలో ఎంత పోయింది సర్వే నెంబర్తో సహా అర్జీ తీసుకురామని మాకు కలెక్టర్ గారు చెప్పారు. నెక్స్ట్ టైం వచ్చి రైతులు అందరం కలిసి ఫుల్ డీటెయిల్స్తో వచ్చి సార్లు గారిని కలిసి ఆ గ్రామాలు ఆ 3 గ్రామ పంచాయతీలు కాపాడవలసినదిగా మేము కోరుతున్నాము. దీనికి కనుక వెంటనే ఏడి పక్క కట్ట కనుక వేయకపోతే 3 గ్రామ పంచాయతీలు మర్చిపోవాల్సి వస్తుందని ఈ బాధతో ఆ గ్రామస్తులందరూ ఈ ఇబ్బందులు ఎదుర్కొంటున్నారు. దయచేసి గవర్నమెంట్ కనుక్కొని ఆ కట్ట కూడా కట్టగలిగితే ఆ గ్రామాలు కాపాడగలుగుతారని. ముందు ఏమన్నా అర్జీ ఇచ్చినారా మీరు? ముందు ఆఫీసర్లకు చెప్పాము, మండలంలో ఆఫీసర్లకు చెప్పాము. కొద్ది తప్ప వరదలు వచ్చినప్పుడు ఆర్డీఓ వచ్చినాడు, చూశాడే కానీ నేను స్పందన లేదు. ఇప్పుడు కలెక్టర్కు ఇచ్చినాం. సార్ ఉండి డీటెయిల్స్ సర్వే నెంబర్లో ఏ ఊళ్ళో ఎంత పోయింది, అయితే ఊరికి ఎంత డిస్టెన్స్ ఉంది, మొత్తం అంతా డీటెయిల్స్ తీసుకోమన్నాను. మళ్ళీ వచ్చి త్వరలో వచ్చి కలుస్తాం. ఆర్డీఓ ఎంఆర్ఓకు ముందు అయితే ఇచ్చిండారు. ఇప్పుడు ఫస్ట్ కలెక్టర్కి ఇచ్చినారు. ఇప్పుడు ఇచ్చినారు స్పందనలో పేపర్ కటింగ్ ఏటి పక్క ఉండే భూములు. ఇప్పుడు ఎన్ని గ్రామాలు ఉన్నాయి మామూలుగా? అది వచ్చేసి 3 పంచాయతీలు వస్తాయి. 3 పంచాయతీలు తక్కువలి, కడపాయపల్లె, లింగంపల్లె ఈ 3 పంచాయతీలు. అర్జెంటుగా లింగంపల్లె కడపాయపల్లెకు పూర్తి దెబ్బ ఉంది. కేవలం 400 మీటర్లు ఉంది ఏటికి దానికి. ఎంతో విలువైన భూములు అయిపోతే రైతులు. ఒకవేళ కలెక్టర్ గారు స్పందించకపోతే మీరు ధర్నా చేసేదానికైనా సిద్ధంగా ఉన్నారా? ధర్నా చేస్తాము. కాబట్టి కోర్టు కూడా పోయేదానికి హైకోర్టు కనుక పోవాల్సి వస్తుంది. పోగా తప్పేటట్టు లేదు.